މާލެއަކީ ރާއްޖޭގެ ވެރިރަށް. ކޮންމެ ދުވަހަކު އެތައް ބަޔަކު އެކި ބޭނުންތަކުގަ މިރަށަށް އެބަ ޒިޔާރަތްކުރޭ. މިގޮތަށް އަންނަ އެންމެން އާއްމުކޮށް ބޭނުންކުރެވޭނެ ފާހާނަތަކެއް ހުރުމަކީ އެންމެނަށްވެސް މުހިއްމު ކަމެއް. މާލޭގަ މިގޮތަށް ދޫކުރެވިފައި އެބަވޭ ހަތަރު ބިމެއް ޕޭ ޓޮއިލެޓް ގާއިމްކުރަން. މި ހަތަރު ބިމުގެ ތެރެއިން އެއްތަން މިހާރު ވަނީ ބަންދުކުރެވިފަ. އަނެއް ތިންތަން ވެސް ހުރީ އާއްމުކޮށް ބޭނުންކުރެވޭ ފެންވަރަށްވުރެ ދަށުގަ. އަދި ވަކިން ޚާއްޞަކޮށް ފަތުރުވެރިން ބޭނުންކުރެވޭ ވަރަށްވުރެ އެތަންތަނުގެ ފެންވަރު ދަށްކަން ފާހަގަކޮށްލަން. 2010 ވަނަ އަހަރު އޭރުގެ މާލެ ސިޓީ ކައުންސިލުން އަމިއްލަ ފަރާތަކާ ހަވާލުކޮށްގެން މާލޭގެ ޖުމްލަ ހަތަރު ސަރަހައްދެއްގަ ޕޭ ޓޮއިލެޓް ގާއިމްކުރުމަށް ވަނީ އެއްބަސްވެފަ. މި އެއްބަސްވުމުގެ ދަށުން ގާއިމްކުރެވުނު ޕޭ ޓޮއިލެޓެއްގަ އަޅުގަނޑު މިވަގުތު ހުއްޓިލާ މިހިރީ. ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މީގެ ތެރެއިން ބައެއް ޕޭ ޓޮއިލެޓްތައް ހަދަމުންދާ ބިމުގަ ހަމަ އެ ބިމުގެ ތެރޭގަ މި ރެސްޓޯރެންޓް ވެސް ހިންގަމުން އަންނަކަން. އަދި މި ބިންތަކަށް ޖުމްލަ ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ ވަރަކީ 20,000 ރުފިޔާކަން ފާހަގަކޮށްލަން ޖެހޭ.